హాయ్ ఫ్రెండ్స్, ఈరోజు మా ఇంట్లో స్పెషల్ చూడండి. వేడి వేడి అన్నం, చికెన్ ఫ్రై చూడండి. చాలా రోజుల నుంచి వెళ్ళి ఉసిరికాయ పచ్చడి చేసుకోవాలని అనుకుంటున్నామండి. ఈరోజు టైం కుదిరింది, అందుకే ఉసిరికాయ పచ్చడి చేసిన. మధ్యాహ్నం సూపర్ టేస్ట్ ఉందండి ఉసిరికాయ పచ్చడి. వేడి వేడి అన్నంలా సూపర్ ఉంది. చికెను ఉసిరికాయ పచ్చడి ఉంది కదా. ఈరోజు మా ఇంట్లో ఇది చలికాలం అయినా కానీ నైటు పెరుగు కావాలి, పెరుగు తెచ్చుకున్నామండి. చూడండి, ఇది మా ఆయనకు ఒక్కనికే, పిల్లలకు సర్ది అవుతుందని తేడు. ఆయన పెరుగు లేనిది తినడు. వేడి వేడి అన్నం,